హలో హాయ్ అండి, నమస్తే. నేను మీ మహా. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అదరహో మహా. ఇప్పుడు చికెన్ గ్రేవీ కర్రీని తక్కువ స్పైసెస్ వేసి టేస్టీగా ఎలా చేసుకోవచ్చు, అలాగే తక్కువ స్పైసెస్తో బగారా రైస్, దానినే పులావ్ అంటారు కదా, అది టేస్టీగా ఎలా చేసుకోవచ్చు అనేది నేను మీకు చెప్తాను. ముందుగా ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకుని బెల్ ఐకాన్ని క్లిక్ చేసి ఆల్ని క్లిక్ చేయండి. ముందుగా చికెన్ గ్రేవీ కర్రీని చూద్దాం. స్టవ్ పై ప్యాన్ పెట్టి ప్యాన్లో ఆయిల్ వేసి ఆయిల్ వేడెక్కాక దాల్చిన చెక్క, యాలకులు, లవంగాలు వేసుకుని వేయించుకోవాలి. ఇప్పుడు ఇందులో సన్నగా తరిగిన ఉల్లిపాయ ముక్కలను వేసుకుని అందులో కొద్దిగా సాల్ట్, కొద్దిగా పసుపు వేసుకుని ఉల్లిపాయ ముక్కల్ని మగ్గించుకోవాలి. చూడండి, ఇలాగా ఉల్లిపాయ ముక్కలు మగ్గిన తర్వాత ఇందులో చిన్నగా తరిగినటువంటి టమాటా ముక్కలు లేదా టమాటా పేస్ట్నైనా వేసుకోవచ్చు. ఇక్కడ నేను టమాటా పేస్ట్ను వేస్తున్నాను. ఇలా వేసుకున్న తర్వాత బాగా మగ్గించాలి. చూడండి, ఇలాగా మగ్గిన తర్వాత ఇప్పుడు ఇలాగ మొత్తాన్ని కలుపుకోవాలి. ఇలాగా ఆయిల్ అంతా పైకి వస్తుంది కదా, ఇవన్నీ బాగా మగ్గిపోయినాయి. ఇప్పుడు ఇందులో శుభ్రంగా కడిగిన చికెన్ని వేసుకోవాలి. ఇలాగా చికెన్ వేసుకున్న తర్వాత ఇలా మొత్తాన్ని కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత ఇందులో 1/2 టేబుల్ స్పూన్ ధనియాల పొడి, 1/2 టేబుల్ స్పూన్ జీలకర్ర పొడి, 1 టేబుల్ స్పూన్ కారం, 1/2 టేబుల్ స్పూన్ చికెన్ మసాలాను వేసుకుని కలుపుకోవాలి. చూడండి, ఇలా మొత్తాన్ని కలుపుకున్న తర్వాత ఇందులో 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసుకుని కలుపుకోవాలి. ఇప్పుడు ఇలాగా 2-3 నిమిషాల తర్వాత అందులో కొద్దిగా వాటర్ని యాడ్ చేసుకుని ఈ చికెన్ని మగ్గించుకోవాలి. మరీ ఎక్కువ వాటర్ వేయాల్సిన అవసరం లేదు, ఎందుకంటే చికెన్ నుంచి వాటర్ అనేది వస్తుంది కదా. ఇప్పుడు 2-3 నిమిషాల తర్వాత కొద్దిగా కాజు పేస్ట్ని కూడా వేసి మగ్గించుకోవాలి. చూడండి, ఇలా మగ్గిన తర్వాత ఒకసారి కర్రీ అంతటిని మొత్తాన్ని ఇలాగ కలుపుకోవాలి. చూడండి, ఇలా కలుపుకున్న తర్వాత ఒక ముక్కను చూద్దాం. బాగా మగ్గిపోయింది కదా. ఇప్పుడు ఇందులో కొద్దిగా కొత్తిమీరను వేసుకుని స్టవ్ ఆఫ్ చేసి కర్రీని పక్కన పెట్టుకుందాం. ఇప్పుడు బగారా రైస్ని చూద్దాము. స్టవ్ పై గిన్నెను పెట్టి అందులో నెయ్యిని వేసుకుని నెయ్యి వేడెక్కాక మిరియాలు, యాలకులు, లవంగాలు, జాపత్రి, అనాస పువ్వు, దాల్చిన చెక్క, మరాఠీ మొగ్గలు ఇవన్నీ నెయ్యిలో వేసుకోవాలి. ఇప్పుడు ఇందులో ఒక బిర్యానీ ఆకు కూడా వేసుకుని వేయించుకోవాలి. ఇందులో ఇలాగా సన్నగా తరిగినటువంటి ఉల్లిపాయలు, అలాగే 5 పచ్చిమిర్చిలను కూడా వేసి వేయించుకోవాలి. ఇప్పుడు ఇందులో 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసుకుని వేయించుకోవాలి. కొద్దిగా జీడిపప్పును కూడా వేసి వేయించుకోవాలి. ఇప్పుడు ఇందులో పుదీనా, కరివేపాకు, కొత్తిమీర కూడా వేసి బాగా వేయించుకోవాలి. ఇందులో 1 టేబుల్ స్పూన్ షాజీరా కూడా వేసుకుని వేయించుకుంటే టేస్ట్ అనేది బాగుంటుంది. ఇప్పుడు ఇందులో 1 కప్ రైస్కి 2 కప్స్ వాటర్ని యాడ్ చేసుకోవాలి. ఇందులో టేస్ట్ తగ్గట్టుగా సాల్ట్ వేసుకుని నీళ్ళు బాగా మరిగాయి కదా. ఇప్పుడు ఇందులో ముందుగా శుభ్రంగా కడిగి పక్కన పెట్టుకోవాలి బిర్యానీ రైస్ని. ఆ బిర్యానీ రైస్ని అందులో వేసేయాలి. చూడండి, ఇలా వేసుకున్న తర్వాత ఇప్పుడు ఇందులో కొద్దిగా కసూరి మేతిని వేసుకుని మూత పెట్టి 10 నిమిషాలు మీడియం ఫ్లేమ్లోనే ఉంచాలి. ఇప్పుడు ఒకసారి లిడ్ని తీసి ఒకసారి మొత్తాన్ని ఇలా కలుపుకోవాలి, ఎందుకంటే మసాలా అనేది మొత్తం అనేది పైకి వచ్చేస్తుంది. కలుపుకున్న తర్వాత లిడ్ని పెట్టేయాలి. ఒక 5 నిమిషాల తర్వాత చూసినట్లయితే బిర్యానీ అనేది బాగా మగ్గిపోయింది. ఇప్పుడు 5 నిమిషాలు లిడ్ని ఉంచి తర్వాత ప్లేట్లో సర్వ్ చేసుకున్నట్లయితే బిర్యానీ అనేది చాలా టేస్ట్ ఉంటుంది. దీనినే పులావ్ అంటారు, దీన్నే బగారా రైస్ అని కూడా అంటారు.